అది అది పరికరాలు సార్, స్పానర్ సరిగ్గా లేవు సార్. స్పానర్ కూడా ఇరిగిపోయింది. కొన్ని ఇక్కడ పెట్టాను సార్, కొన్ని సాయంత్రానికి చేసి పంపించేయాలి, అంటే ఇక్కడ ఉంటుంది కదా వెహికల్. అవును సార్, అంతే సార్, సాయంత్రానికి పంపించేయాలి. పంపించారు సార్. ఈ మార్గం షెడ్ ఉంటే వచ్చేవాళ్ళు కూడా తక్కువ వస్తారు కదా. అవును సార్, వచ్చేవాళ్ళు కూడా నమ్మకం ఉండదు కదా, నీ దగ్గర అన్ని పనిముట్లు లేవు. పని బాగానే చేస్తాం కానీ ఎక్విప్మెంట్ సామాన్లు నువ్వు పని చేయగలుగుతావు, పనిముట్లు కూడా ఉంటే అప్పుడు ఈజీగా ఉంటుంది.